안녕하세요. 뚱TV의 쌀배. 권뚱입니다. 오늘은 이 쿠키를 먹어볼 거예요. 이 쿠키는 쌀배가 이성당에서 먹고 싶다 그래서 산 건데 뭐 그렇게 뭐 맛이 있어 보이거나 뭐 그러진 않고 그냥 평범한 쿠키인데 이거를 하지 말라고. 처음 하는 유튜브여서 오버 액션을 떨면서 먹어야 되는데 콧구멍TV 콧구멍이랑 같이 한번 먹어보겠습니다. 쌀배는 콧구멍이 이렇게 하트여가지고 하트 콧구멍을 한번 먹어보겠습니다. 하트 콧구멍 먼저 드셔보세요. 하지 말라고 했어. 저는 드셔보세요. 일단 이 쿠키부터 먹어볼게요. 꼭꼭 씹어 먹어요. 지금 10시가 더 돼서 떼야 할지도 모르니까요. 꼭꼭 씹어서 맛있어요? 저는 그러면 이렇게 검정 색깔 쿠키를 이거는 딸기가 섞여서 딸기 맛이 되게 강렬하게 납니다. 여러분들 딸기 맛이 나는 이것보다 그냥 이 초코 맛인데 여기 설탕을 둘러놔서 백설탕인가봐요. 흑설탕도 아니고 싸구려 같아요. 싸구려. 뭐 비싸게 쿠키를 파는데 말고 내 선생님한테 받은 때야. 아 선생님 그거 다 먹고 이거 새로 하는 거 아니에요? 응. 그래도 선생님한테 받은 쿠키 여기. 뭐 싼 마인 것 같습니다. 뭐 건강식도 아니고. 이번에 바꿔서 먹어봅시다. 네, 바꿔서 그럼 이번엔 이 딸기 맛이 나는 나는 이거 초코. 이거를 아 말라고. 알았어. 뽀뽀하면 이렇게 화를 냅니다. 핵주먹을 보여줘. 핵주먹. 보이시죠 여러분이 핵주먹. 싸움 잘해요. 맛이 어떠세요 쌀배야? 맛있습니다. 아 불량식품 체질입니다 이 친구가. 다른 거를? 하지 말라고. 이런 거를 애드립이라고 하는데 하지 말라고 왜 이러는다. 아이 주먹. 그러면은 이성당에서 갖고 온 나 오늘의 아주 습관이거든요. 그럼 말씀하시죠 이제. 쌀배 양이. 솔직히 저는 이걸 더 추천해요. 저거 너무 잘해. 나는 뭘 추천해? 저도 이걸 좀 추천합니다. 이거 같은 경우에는 지금 이렇게 설탕이 묻어 있어서 비싼 근데 가격을. 뭐 좋아할 수도 있다고 생각해요. 네, 그런데 저 생각에는 이렇게 설탕이 묻어 있어가지고 이런 거를 퀄리티를 좀 떨어뜨리는 것보다는 딸기 잼이라도 좀 성의상 좀 해서. 아니 맛이라도 그래서 좀 초코로 볼수 있게. 했잖아요. 아니 초코인데 여기 설탕을 묻혀가지고 예 쌀배 양 말이 맞습니다. 왜냐면 그 컨셉을 잡기 위해서 이 초코 쿠키를 한 거 아니에요? 예 그럼 오늘은 쌀뚱TV의 먹방을 여기까지 하고 나중에는 더 재미있는 쌀뚱TV로 돌아오겠습니다. 오늘 처음으로 하는 이 쌀뚱TV를 봐주신 여러분 모두 감사합니다. 그럼 안녕.